ารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาขาว ส่งสัญญาณออกอากาศตางสถานีวิทยุในเครือข่ายทุกคลื่น และต้อนฮับ และเจริญปอนต้อนฮับครูบาอาจารย์ ญาติโยมศรัทธาตี้ได้เข้ามาติดตาม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของวัดฝายหิน จนหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธา ตี้ได้เข้ามาติดตามฮับชม ฮับฟังแล้ว ได้เมตตาได้กดแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ญาติโยมก่ำลังไหลเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ มีหลายท่านหลายคน ก็เดี๋ยวก็ตั๊กก็ตายกั๋นเนาะ ก่ำลังเกริ่นนำเข้าสู่รายการ ปะกั๋นวันนี้เป๋นวันพุธหรือวันปุ๊ด ก็ตางใค่ฟังอยู่ ตางคลื่นสีขาว ก็เมตตาได้รายงานผลตวยเน่อ กู้เตื้อนี้ต้านอาจ๋ารย์พระครูเปิ้นจะแจ้งเข้ามา วันนี้ปกติ แต่วันนี้เจ๊านี้หรือว่าบ่ายนี้ดักปิ้งอยู่ บ่ฮู้ว่าเปิ้นลิงก์สัญญาณ ก็เป๋นประจ๋ำกู้วันปุ๊ดเน่อ ต้องขอขอบพระคุณต้านผู้อำนวยการ อนุโมทนาขอบคุณกับมหารัตนอุบาสก พระครูวัลลภ นามวงศ์พรหม ผอ. คลื่น 96 ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ และเครือ 104.50 ตวย ก็วันก่อนตุ๊ลุงได้นำเอาธรรมปื๊นเมืองเหนือ เรื่องก๋ำพร้าหมาดำมาเตสน์เตสนา คือทุกท่านได้ฮับฟังกั๋น ปี้น้องญาติโยมตี้ติดต๋ามฮับฟังตางคลื่นสีขาว ก็จะบ่ได้ฟังปะติดปะต่อกั๋น เพราะฉะนั้นในวันพุธก็ขอเมตตาเป๋นบรรยายธรรม นำสารธรรมเรื่องราวข้อคิดดีๆ มาฝากไว้เป๋นข้อคิดกับทุกท่านเนาะ กับครอบครัวของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้นำเอาปัจจัยมาถวายปู๋จากัณฑ์เตสน์กัณฑ์ธรรมในเรื่องก๋ำพร้าหมาดำ เป๋นจ๋ำนวนปัจจัย 1,000 บาท ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม บำ ำรุงก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ขอบพระคุณบุญฮักษาเน่อ ขอหื้อครอบครัวของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา จุ่งเจริญไปด้วยอายุ วรรณะ สุขะ พละ หายจากโรคภัยไข้เจ็บตวย บ่ายๆ มาก็จะฮ้อน แล้วก็เปิ้นก็ยังพยากรณ์ว่าระวังฟ้าฝน ฝนฟ้า ก็แหมเดือน เดือนป๋ายก็จะเถิงปี๋ใหม่แล้วเนาะ เดือนนี้กุมภา มีนา เมษา ลมฝน อย่างตี้ว่าลมปี๋ อันนี้ก็มีทุกปี๋ แต่ว่าปี๋ใดจะนักจะน้อยนั้นก็ แล้วแต่สภาพอากาศ ตี้สำคัญแหมอันนึ่งก็คือ ทีนี้จะได้แจ้งตี้ประชุมของคณะสงฆ์จังหวัดเจียงใหม่ตี้ดอยหล่อ เปิ้นบอกว่าสภาพอากาศดีขึ้น หมอกควันลดลง เป๋น เปิ้นฮ้องว่า ก็สิ่งตี้น่าประทับใจ๋หน้อย ตี้ได้รับความเมตตา โอ้ อากาศก็ดีขึ้น ก๋านหายใจ๋ก็ดีขึ้น กู้เตื้อนี้ ฝุ่น PM อย่างน่ะ มันจะนัก แต่เดี๋ยวนี้ดู เดี๋ยวขึ้นไปบนวัดพระธาตุ ผ่อลงมาก็จะชัดเจนหน้อย หรือว่าผ่อขึ้นก็จะหันวัดพระธาตุเป่งหน้อย สภาพอากาศหื้อดีขึ้นเนาะ ญาติโยมต้านตังหลาย ก๋านเวลา หรือว่าความเป๋นอยู่ของคนเฮานั้น มีก๋านเปลี่ยนแปลงไปต๋ามก๋าลเวลา เป๋นไปต๋ามสภาวธรรม ดังตี้องค์พระผู้มี นั้นก็คือสภาพอากาศ สภาพร่างกายของเฮา มีก๋านเปลี่ยนแปลงไปต๋ามก๋าลเวลา ไปต๋ามวัย เพราะฉะนั้นเฮาก็จะไปเครียด จะไปซีเรียสหยังกับมัน มันจ๋ำนะ งานอวมงคล งานขาวดำต่างๆ สิ่งตี้เฮาได้ยินเสมอเวลาตุ๊เจ้าพระเณรเปิ้นบังสุกุล ชักผ้าบังสุกุล บังสกุลหมู่เนี่ย เฮาก็จะได้ยินจ๋นบางครั้งเฮาปวดท้องไปศาลา อุปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข ได้ยินจ๋นบางครั้งเฮาก็ว่าไปต๋าม บางครั้งเฮาก็อู้ไปได้ นะ อันเนี้ยญาติโยม มู่เนี่ย พวกเฮานะ บ่ว่าสัตว์ บ่ว่าคน ก็ย่อมตี้จะมีความแก่ ย่อมตี้จะมีความเป๋นธรรมดา ตี้เฮาฮ้องกั๋นว่าสังขาร ญาติโยมสาธุชนตังหลาย ถ้าจะถามว่าบางคนเกิดมามีอายุนักกว่าก็ยังบ่เกยเจ็บ บ่เกยเป๋น บ่เกยไข้หยัง เฮาจะหันว่า โอ้ อุ๊ยหม่อนอายุ 90 แล้วนะ บ่เกยเจ็บ บ่เกยเป๋น บ่หยังสักเตื้อ อันนี้ญาติโยมตังหลาย มันก็เกี่ยวเนื่องกั๋นอยู่หลายประก๋าน คือบางคนเปิ้นก็ฮู้จักฮักษาสุขภาพ ดูแลสุขภาพ บ่กิ๋นไปเรื่อย ออกก๋ำลังก๋าย แล้วก็ตี้สำคัญก็คือฮักษาจิต ฮักษาจิตใจ๋ โดยเฉพาะในส่วนสำคัญนะ อย่างบางท่านบางคน ตี้ตุ๊ลุงเกยบอกนะ เปิ้นเกษียณ นั่นก็คือจากโลกนี้ พักก็พัก นี่เป๋นต้นนะ หลีกเลี่ยงสิ่งเสพติด ยาเสพติด กิ๋นอาหารตี้มันมีประโยชน์ต่อร่างก๋าย อันเนี้ย เปิ้นถึงทำหื้อร่างก๋ายเปิ้นแข็งแรง จิตใจ๋ก็ฮู้จักข่มจิตข่มใจ๋ บ่หื้อมีความโขด ความโลภ ความโขด ความหลง บ่มีความอิจฉาริษยาต๋าฮ้อน ทำจิตใจ๋ของตั๋วเก่าหื้อผ่องใสตลอด เอาธรรมะเป๋นสรณะเป๋นตี้เปิ้ง อันเนี้ย จิตใจ๋เปิ้นถึงเบิกบานแจ่มใส ผ่ออย่างปี้หนานอี่โสมเตปินเนี่ย ไปไหนก็ไปได้หมด ฮ้องเข้าเอาขวัญก็ได้ เพลิดเพลินไปกับงาน บ่ได้ซีเรียส เปิ้นกิ๋นก็ได้กิ๋น เปิ้นตานก็ได้ตาน บ่ได้เอาอย่างเดียว ไปจ้วยตึงเสียง ไปจ้วยตึงนั้นตึงนี้นะ ปี้หนานอี่โสม จะแตกต่างไปจากวัยหนุ่มวัยสาว ถึงแม้นจะมีสถานเสริมความงามผุดขึ้นเหมือนดอกเห็ด จะไปดึง ไปเสริม ไปเติม ไปเย็บ ไปย้อม จะใดก็จ้างเต๊อะ สุดท้ายก็หนีบ่ป๊น มันจะเต่งตึงตลอดก็บ่ใจ้ มันก็ต้องเปลี่ยนไป วันก่อนตุ๊ลุงหันเปิ้นเอาอะหยังก็ คลิปเอาอะหยังของท่านรองศาสตราจารย์ ด็อกเตอร์ อย่างสุนี สินธุเดชะ เมื่อก่อนต้านโยมอาจ๋ารย์เปิ้นนี่ โอ้ อู้จ๋านี่อาตมาก็เป๋นคนติดต๋ามเปิ้น เวลาเปิ้นอู้แต่ละศัพท์แต่ละกำนี่ ต๋อนเน็ต หนักแน่น ต๋อนนั้นสังขารเปิ้นก็ได้ต่อ บ่าเดี่ยวนี้ 80 ป๋ายละ ก็เริ่มร่วงโรยลงไป แล้วก็โยมแม่ผ่องศรีวรนุช อันนี้ขออนุญาตบ่ได้เอามาในตางตี้บ่ดีเนาะ เอามาเปรียบเทียบหื้อหันบ่ดาย โยมแม่ผ่องศรีวรนุช นักร้องราชินีลูกทุ่งนะ เมื่อก่อนเมื่อเปิ้นยังเป๋นนักร้องตี้อยู่บนเวทีอะ ร่างกายสังขารเปิ้นก็งาม เดี๋ยวเปิ้นก็ร่วงโรยลงไปต๋ามวัย แต่เปิ้นก็ยอมรับในสังขารเหล่านี้ นี่คือเปรียบเทียบหื้อหันว่าเฮาจะไปเสริมไปเติมไปแป๋งจะใดก็จ้าง สุดท้ายเฮาก็บ่สามารถตี้จะฝืนได้ แต่ก็ประคับประคองกั๋นไป สรีระร่างสังขารของเฮาเนี่ยมันมีก๋านเปลี่ยนแปลง ตุ๊ลุงเกยเปรียบเทียบหื้อตี้ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต เปิ้นเอามาเปรียบไว้หื้อ เช่น ผมบนหัวเฮาเกยดกดำเงางาม พอผ่านก๋าลผ่านวัยผ่านเวลาไปก็จะเริ่มเอาสีขาวมาปักมาแซมไป เมินไปเมินไปก็เอาสีดำของเฮาออกไป เอาสีขาวเข้ามาแตน ถ้าเฮาบ่ย้อมบ่หยังเน่อ อย่างตุ๊ลุงบอกนะ ย้อมหื้อตึกเต๊อะ มันก็ตึงฝืนบ่ได้ แต่ก็แปลกนะ ลองผ่อปี๋ใหม่ ปี๋ใหม่เมืองจะมานี่ แต่ก่อนนี่ผมบ่ดำ เปิ้นใค่หื้อมันดำลอ ย้อมเอาน้ำมันบัก เอาหยังก่อ น้ำมันบักกอก เอาบักขูด เอาสมุนไพรมาอบ แต่ละอ่อนปัจจุบันนี้ผมดำอยู่ เอาไปย้อมเป๋นสีน้ำตาลพ่อง สีทองพ่อง สีเขียว สีสะปะบนหัว อันนี้ก็ว่ากั๋นไปนะ แต่สุดท้ายก็ฝืนธรรมชาติบ่ได้ เปิ้นบอกว่า ผมบนหัวตี้เกยดกดำก็กลับกลายเป๋นความหงอกขึ้นมา อันนี้คือความเปลี่ยนแปลง แล้วก็ต๋าตี้เกยหันแจ้งหันชัดหันใสแจ่มแจ้ง ผ่อหยังก็หันแจ้งหันถี่ พออายุย่างเข้าวัยชะแลชราลง ต๋าก็เริ่มตี้จะฝ้าฟาง ยิ่งบ่าเดี่ยวซ้ำยิ่ง เพ่งกับหน้าจอหน้าคอมนั่นเนี่ย ของตุ๊ลุงก็เริ่มละ แจ้ง แจ้งมากา ค่ำมากา บ่ายมากา จัดรายก๋านกำนี้ อยู่หน้าคอมก็มีผลต่อสายต๋า ก็เริ่มฝ้าฟางลงไป ผิวพรรณวรรณะเนื้อหนัง ดังตี้บอกไปตะกี้ จากตี้เกยขาวผ่องเป๋นยองใย สดใสนิ่มนวล แก่ต๋นแก่ตั๋วมา มันก็เริ่มตี้จะเหี่ยว เริ่มตี้จะยาน บ่ผ่อดีเป๋นดีผ่อ เขี้ยวฟันก็เริ่มตี้จะหลุดจะหล่อนจะถอยหล่นลงไป เพราะฉะนั้นคนเฒ่าคนแก่ชราในวัยเนี้ย เวลาเปิ้นใค่หัวนะ เวลาเปิ้นใค่หัว เปิ้นจะมีน้ำต๋าย้อยออกมา โบราณเปิ้นถึงเปรียบเปรยไว้ว่าใค่หัวเหมือนไห้นะ 80 ปี๋ขึ้นไปนะ ผ่อคนเฒ่าคนแก่เปิ้นใค่หัวเต๊อะ 80 ปี๋ใค่หัวเหมือนไห้ ต่อไปตี้เปิ้นเปรียบไว้ก็คือ 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย แต่ถ้าจะเกินวัยนี้ไปก็เป๋นบุญกุศลของเปิ้นเน่อ อย่างตี้ตุ๊ลุงบอกเนี่ย ถ้าสุขภาพจิตดี สุขภาพร่างกายก็ดี อายุหรือว่าชีวิตก็จะยืนยาว ลูกเต้าเหล่าหลานเอาใจ๋ดี บำรุงก๋ายบำรุงใจ๋ดี บรรพชนป้อแม่เฮาก็จะมีสุขภาพดีเกิน 100 ก็มี แต่เป๋นส่วนน้อยนะ 80 ปี๋ 90 ปี๋นี่ใค่ก็ต๋าย บ่ใค่ก็ต๋ายละ อันเนี้ยญาติโยมตังหลาย เมื่อเฮาต้านตังหลายเกิดมาบนโลกใบนี้ เฮาหนีความเฒ่าชะแล หนีความเจ็บไข้ได้ป่วย ความเฒ่าชะแลแก่ชรากั๋นไปบ่ป๊น สุดท้ายย่อมบังเกิดมาก็คือความต๋ายเป๋นธรรมดา อันเนี้ยเป๋นสัจธรรมนะ แต่จะต๋ายหนุ่ม จะต๋ายเฒ่า จะต๋ายวัยใด ต๋ายตี้ไหน แห่งหนต๋ำบลใด ใผบ่สามารถตี้จะฮู้ได้เน่อ ตุ๊ลุงถึงนำมาอู้มาจ๋ามาเปรียบเทียบ มาเตื๋อนเฮาต้านตังหลาย เพราะบางครั้งเฮาเมาไปหลงโลกอันศรีวิไล จ๋นลืมนึกถึงสิ่งเหล่านี้ไป ทำหื้อจิตใจ๋เตลิดเปิดเปิง ห่างไกลจากศีลจากธรรม ห่างไกลจากวัดวาอารามไป อย่างตี้เกยเปรียบเกยเทียบเกยอู้หื้อฟัง เมื่อก่อนวัดวาอาราม โดยเฉพาะในด้านศาสนวัตถุ ถาวรวัตถุ บ่ค่อยเจริญเหมือนบ่าเดี่ยว บ่งามเหมือนบ่าเดี่ยว แป๋งกั๋นไปอยู่กั๋นไป แต่วันพระวันศีลวันสำคัญนี่ ญาติโยมศรัทธาจะละทะทังหลั่งไหลเข้าสู่ร่มอารามเต็ม ผ่อศาลาเปิ้น ใผใค่หันศาลาเมื่อก่อนเป๋นจาใดก็ลองผ่อไปผ่อเนี่ย ตี้วัดต้นเกว๋นหั้นน่ะ หรือหลายๆ วัดตี้เปิ้นยังคงอนุรักษ์ไว้ มีเจ้าฟ้า มีพัดลมหยังอะ แป๋งกั๋นแบบง่ายๆ โล่งๆ พัดลมมี แอร์ก็มี ไปแผวก็ปูสาด เอาลูกบ้านไปนั่งไป แต่เต๋ม แต่ปัจจุบันนี้ ญาติโยมสาธุชนเฮาตังหลายลองสังเกตผ่อ วัดแต่ละวัด โอ้ โอ่โถง ใหญ่โตระโหฐาน ประดับแก้วแหวนเงิน แก้วแหวน ประดับด้วยอัญมณีต่างๆ แต่ตรงกั๋นข้ามกลับไปเป๋นตี้เซลฟี่ ตี้แอ่วไปเหีย สังเกตผ่อคนไปว่าบ่าเดี่ยวไปถ่ายรูปลอ วัดก็ตวยใจ๋ญาติโยมแป๋งตี้เซลฟี่ ไปแผวก็เล็งปุ้นเล็งแพ่ เตียวแหวดก็ลวดปิ๊กเลยอะ อันเนี้ยคือความเปลี่ยนแปลงนะ เพราะฉะนั้นเมื่อเฮาฮู้จานี้แล้วก็ลองกลับมาผ่อตั๋วเก่า ปิ๊กมาแหมกำ เอาศีลเอาธรรมขององค์พระผู้มีพระภาคเจ้าเนี่ย มาเป๋นสรณะตี้เปิ้งเนาะ เร่งรีบสร้างกุศลคุณงามความดี เพราะชีวิตชีวีของเฮามีน้อยนิด จะไปกึ๊ดว่าปล่อยเวลา เวลานี้ ช่วงนี้เป๋นช่วงตี้ก่ำลังสนุกสุขโสมอยู่ รอหื้อมันเฒ่าชะแลแก่ชราก้อยทำ มันบ่แน่นะ มันจะเข้าสู่วัยปัจฉิมวัยก็มัชฌิมวัยเถิง ก็จะไปแต่ละวัยมันเถิงบ่เถิงเฮาก็บ่ฮู้ บางเตื้อก็ โอ้ ก่ำลังจะเข้าสู่มัชฌิมวัย บ่ตันไปสักกำ ปิ๊กก่อน บางเตื้อจะเข้าสู่ปัจฉิมวัย บ่ตันเถิงสักกำ ปิ๊กเหียก่อนก็มี ก็พยายามประคับประคองไป พินิจพิเคราะห์พิจารณาไปต๋ามวัยของเฮาเนาะ ตี้สำคัญก็อย่างตี้บอกตะกี้ เร่งรีบสร้างคุณงามความดีไว้ จะไปปล่อยหื้อมันไป อันไหนตี้เป๋นประโยชน์ต่อสังคม ต่อประเทศชาติ ต่อพระศาสนา และนำมาซึ่งความสุขก๋ายสุขใจ๋ของเฮา นั่นแหละคือสิ่งตี้ควรจะทำ นั่นแหละคือคุณงามความดี เผื่อว่าจีวิตเฮามีอันตี้จะต้องจาก มีอันตี้จะต้องพราก เฮาก็จะได้มีความภูมิใจ๋ และเฮาได้ตุนไว้ละซึ่งบุญกุศล ตุนไว้ละซึ่งเสบียงตี้เฮาจะต้องใจ๊ในโอกาสตี้เฮาต้องจากโลกนี้ไป ก็ยังดีกว่าบ่ได้ทำบุญสูญตาน เมาก็กิ๋นกิ๋นแอ่วแอ่ว หลงระเริงบนโลกอันนี้ไป เวลาเมื่อเถิงเวลาจะต้องจากไป เฮาก็จะมาเสียใจ๋ อันนี้เป๋นต้น ก็ขอฝากไว้กับสาธุชนญาติโยมตังหลายเนาะ หื้อพินิจพิจารณาเอาว่าสังขารธรรมมีความเปลี่ยนแปลงไป เฮาก็จะต้องปรับตนปรับตั๋วของเฮาหื้อตันเหตุก๋ารณ์ ดังตี้ได้เอากำบาลีตี้เปิ้นกล่าว ตี้ตุ๊เจ้าเปิ้นพิจารณา ในก๋านจักผ้าก็ดี พิจารณาซากศพ พิจารณาต่างๆ เนี่ย ตี้ตุ๊ลุงกล่าวแต่ต้นว่า อนิจจา วัตสังขารา อุปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข ตี้ได้แปลไว้ว่า สังขารตังหลายตังปวง มันบ่มั่นบ่เตี้ยง สังขารตังหลายมีความเกิดขึ้นแล้วก็มีความเสื่อมและดับไป และจะต้องมีความต๋ายเป๋นธรรมดา ป้อออกแม่ออกศรัทธาญาติโยมต้านสาธุชนตังหลาย มนุษย์และสัตว์ทุกรูปทุกนาม บ่อาจตี้จะล่วงป๊นจากความต๋ายไปได้ แม้แต่องค์พระผู้มีพระภาคเจ้าของเฮาก็ยังฮู้เข้าสู่พระนิพพานไป ดังนั้นบัณฑิตชนตังหลาย ญาติโยมตังหลาย ก็หื้อเฮาได้หมั่นนึก หมั่นคิด นึกเถิงความต๋ายไว้เสมอๆ เน่อ ว่าความต๋ายบ่ใจ้เป๋นสิ่งตี้น่ากั๋ว ดังตี้มีกำพังเพยตี้เปิ้นกล่าวไว้ น่าคิดน่าฟังตี้ว่า อันความต๋ายสบายนัก มันหักลักหักหลงในสงสาร บรรเทามืดโมหันต์ หรือว่าบรรเทามืดมหันต์อันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ เพราะฉะนั้นญาติโยมตังหลายได้ฟังสาระข้อคิดเรื่องราวธรรมะดีๆ นี้แล้ว ขอหื้อต้านตังหลายได้หมั่นน้อมจิตน้อมใจ๋รำลึกเถิงความต๋ายไว้เสมอๆ อย่างตี้เปิ้นกล่าวไว้ หื้อนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก เฮาจะได้เอาไว้เป๋นคติเตื๋อนจิตเตื๋อนใจ๋ สอนจิตสอนใจ๋เฮา ดังมีบาลีตี้เปิ้นกล่าวไว้ว่า อะยัมปิ โข เม กาโย เอวังภาวี เอวังธัมโม มะระณัง อนาตีโต แปลเป๋นใจ๋ความว่าร่างก๋ายของเฮานี้ เมื่อเกิดมาแล้ว ก็มีสภาพเป๋นอย่างนี้ บ่อาจตี้จะล่วงป๊นจากความต๋ายไปได้ ต้านตังหลาย ฝากไว้เป๋นข้อคิด ฝากไว้เป๋นข้อเตื๋อนจิตเตื๋อนใจ๋เน่อ หื้อเอาธรรมะเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ แล้วก็พยายามตัดเสียซึ่งความโลภ หรือว่าตัณหา ความโลภ ความโกรธ ความหลง โลภไปก็บ่อั้นนะ หลงไปก็บ่อั้นนะ สุดท้ายก็ไม่เหลืออะไร ไปแต่ตั๋วเอง ไปแต่ตั๋วล่อนจ้อน แม้แต่ผ้าติดเนื้อเสื้อติดตั๋วก็เผา บางพ่องเปิ้นปกหื้อเป๋นโทโทโร่ ก็เดี๋ยวเปิ้นก็ปู๋จาคืนเหีย บ่ได้เอาไปหมด อันนี้เป๋นสัจธรรมตี้เฮาได้ปบได้หันอยู่เสมอ เพราะนั้นก็ฝากไว้เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋กับป้อออกแม่ออกศรัทธานาบุญเน่อ ลองนำไปคิดพิจารณาดู ต๋อนนี้อายุเฮาเต้าใดแล้ว เฮาจะอยู่บนโลกใบนี้แถมกี่ปี๋ พิจารณาเอาคนเดียว อย่างตี้ตุ๊ลุงเกยบอก ยิ่งบ่ได้วิวัฒนาการตางก๋านแพทย์ เปิ้นบอกไว้ว่าเกณฑ์เฉลี่ยอายุของคนเฮานั้น ประมาณ 75 นะ 75 ปี๋ ตี้เปิ้นบอกไว้นะ ถ้าเฮาอยู่ดีมีสุขนะ จะอยู่ได้ประมาณ 75 ปี๋ หรือจะแก่กว่านั้นก็ประมาณ 80 เป๋นบุญเป๋นกุศล นอกเหนือจากนั้นก็เป๋นมหาบุญ สุขภาพดี จิตใจ๋ดี เฮาบ่กึ๊ดบ่หยัง บ่โลภ บ่โกรธ บ่หลง ป่อยปละ ป่อยวางเฉย นั่นก็จะทำหื้อจิตใจ๋เฮาเบิกบาน แต่หื้อตี้ตุ๊ลุงบอกตะเกียะ ย้อนมาถามตั๋วเก่า บัดเดี๋ยวนี้อายุเราเท่าไหร่ เหมือนอย่างตุ๊ลุงเตื๋อนตั๋วเก่าอยู่เสมอเนี่ย ตื่นเจ๊ามากา ค่ำมากา เสี้ยงไปกี่วันกี่วัน บ่าเดี่ยวนี้ 60 ป๋าย เกือบจะ 61 แล้วจะเหลือเวลา ถ้าสมมติเกณฑ์เฉลี่ย 75 ปี๋อี้เนาะ ถ้ามันบ่สะดุดก๋างตางอี้นะ สมมติว่าอย่างตี้เปิ้นตั้งไว้ตี้หมอตี้แพทย์เปิ้นวิเคราะห์ไว้เกณฑ์เฉลี่ยอายุ 75 ปี๋ บ่าเดี่ยวนี้ 61 ก็จะเหลือแหมประมาณ 14 ปี๋ ตี้จะอยู่บนโลกนี้ ถ้าไม่มีอะไรเอ็กซิเดนต์นะ ส่วนต้านตี้ 70 อันนี้ตี้เปรียบนี่บ่ได้แจ้งไปเนาะ ถ้า 70 ก็จะเหลือแหมประมาณ 5 ปี๋ หรือ 10 ปี๋ ประมาณนั้น เพราะนั้นก็หื้อกึ๊ดพิจารณาเอา บ่ใจ้ว่า โอ้ กูอยู่แหม 10 ปี๋ ต้องใจ๊ความสุขเต๋มตี้ แอ่วเต๋มตี้ กิ๋นเต๋มตี้ ใค่เยียะ เออ อันนั้นก็ไปแหมโลกนึ่งเนาะ หลุดโลก เพราะบางคนอาจจะว่า เออ ต๋ายแล้วเป๋นใดจะมาเต๊อะ อีกก็มี ถ้ากึ๊ดจะนี้เถิงเวลาแล้วปู้จะฮู้สึก อย่างตี้เปิ้นว่าเอาตังหน้าเป๋นไปนะ ถ้าไปตกหลุมตกโม่งแล้วจะเยียะจาใด เพราะฉะนั้นวันนี้ตุ๊ลุงเถิงฝากข้อคิดกับญาติโยมตังหลาย เอาสารธรรมเรื่องราวเล็กๆ น้อยๆ นี่มาฝาก นำไปกึ๊ด เตื๋อนสติเฮาเนาะ แล้วก็ถามตั๋วเก่าต้านตังหลายคนเดียว อายุต้านเต้าใด อยู่ในวัยไหน อย่างตี้อ่านหื้อฟัง อย่างตี้ว่าหื้อฟังตะเกียะ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก่าย 30 ปี๋บ่น่าสงสาร ลองพิจผ่อว่าเฮาอยู่ในวัยไหน แล้วเฮาจะได้เตื๋อนตั๋วเก่า ไม่มีใครที่จะเตื๋อนตั๋วเก่าเฮาได้ดีเต้าตั๋วเฮา อันนี้ตุ๊ลุงเกยว่าตลอด องค์พระผู้มีพระภาคเจ้า พระองค์ต้านก็บอก เป๋นแต่ผู้ชี้ทาง บอกตาง ตางดีตางบ่ดี ตางเป๋นหลุมเป๋นโม่ง เปิ้นบอก แต่เฮาเป๋นผู้เตียวตาง เปิ้นบอกว่านี่บ่ดีเน่อ เฮายังจะบุบุ่นไป ก็ไปตกหลุมตกโม่งเอา ดังนั้นก็ฝากไว้เป๋นข้อคิดกับทุกท่านตวย วันนี้เวลาก็จ๋ำกัด ใก้จะหมดแล้วเนาะ เข้าสู่โหมดต๊ายรายก๋าน ก็ตุ๊ลุงจะได้ตั๊กตายกับตางบ้านตางจอง แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ตึงครูบาอาจ๋ารย์ต้านเจ้าเนาะ เข้ามากั๋นหลายรูปหลายองค์เนาะ ขอกราบขอบพระคุณ ตลอดจ๋นญาติโยมศรัทธาก็เข้ามานัก ตางหน้าจอเฟซบุ๊กไลฟ์ อู้จ๋าอันใดออกไปบ่ถูกต้องต๋ามตำนองครองธรรม ขอประทานอภัย ขอเมตต๋ากับครูบาอาจ๋ารย์และญาติโยมเนาะ ก็ดังตี้ได้กล่าวได้บอกแต่ตลอด ไม่ได้มีเจตนาอื่นใด บางครั้งอู้กำเมือง มันอาจจะหนักแน่น หรือบางเตื้อก็ปะแล็ดไปพ่อง ก็เจตนานั้นก็คือ เปื้อหื้อญาติโยมตังหลายอย่างตังใต้ได้ก๋านเตื้อหยอกล้อ อู้จ๋า ก็โดยมีเจตนาตี้จะหื้อญาติโยมได้คลายเหงาคลายเศร้า ได้สนุกกั๋นไปพ่อง ก็ขอประทานอภัยกับญาติโยมตังหลายครูบาอาจ๋ารย์ตวยเน่อ วันนี้เน่อ ตี้วัดต้าต้นกวาว อำเภอสารภี เปิ้นมีงานทำบุญ เริ่มงานปอยหลวง ก็ประชาสัมพันธ์เจิญจวนทุกท่านได้ไปร่วมงานตวย ตี้วัดต้าต้นกวาว อำเภอสารภี วันตี้ 18 ตี้วัดพวกจ๊าง ตี้วัดพวกจ๊าง ก็จะมีงานถวายตานเสนาสนะถาวรวัตถุ ของวัดพวกจ๊างเน่อ เจิญจวนศรัทธานาบุญไปร่วมกั๋น แล้วก็ตี้วัดบ้านเด่น สลีศรีเมืองแกน ก็วันทำบุญอายุครบ 5 รอบ 60 ปี๋ ของต้านพระครูบาเทือง นาถสีโล ตี้วัดบ้านเด่น ครูบาอายุเจริญมาเถิง 60 ปี๋ เปิ้นอ่อนกว่าอาตมา 1 ปี๋ อาตมา 61 เข้ามา ของเปิ้น 60 เต๋ม ก็เจิญจวนได้ไปร่วมบุญกุศลตวยกั๋นเน่อ แล้วก็ขออนุโมทนาขอบคุณบุญกุศลกับญาติโยมตังหลายเน่อ ตุ๊ลุงได้เจิญจวนทุกท่านร่วมสละจตุปัจจัยฝากฝังไว้ในบวรพุทธศาสนา ในก๋านสร้างเสนาสนะตี้อยู่ตี้อาศัย นั่นก็คือกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งก็ได้ชำรุดทรุดโทรมไปต๋ามกาลเวลา เถิงกาลเวลาตี้จะต้องซ่อมแซม ต้องแป๋ง ต้องสร้าง บัดนี้ก็ได้ตระเตรียม ก่ำลังเก็บขอบเก็บครัว แล้วจะได้ประกอบพิธีสูตรถอน แล้วก็จะได้วางศิลาฤกษ์ในก๋านก่อสร้าง ก๋านนี้ตุ๊ลุงเจิญจวนญาติโยมเฮาได้ไห้ได้ฮอมได้สร้างบารมีธรรมร่วมกั๋นเป๋นเจ้าภาพ ถวายตานต้นเงินเปื้อเป๋นประถมฤกษ์เบิกฟ้าในก๋านก่อสร้าง ต้นนึ่ง ต้นเงินต้นละ 999 บาท ต้านผู้ใดร่วมเป๋นเจ้าภาพนึ่งต้น ตางวัดก็จะได้มอบวัตถุมงคล แต่ว่าว่าจะเอาลงมาไว้ตี้นี่ลืมไปอะ เอามาเป๋นตั๋วอย่างหื้อญาติโยมตี้ได้ติดต๋ามตางบ้านตางจองตางเฟซบุ๊กตวย จะได้หันมันเป๋นอย่างใด ซึ่งวัตถุมงคลนี้ได้รับเมตต๋าจากคุณโยมณรงค์ สิมากร จากกรุงเทพฯ ได้นำมาถวาย ซึ่งเป๋นวัตถุมงคลชุดเบญจภาคี ผ่านพิธีมหาพุทธาภิเษกตี้วัดพระศรีรัตนศาสดาราม หรือวัดพระแก้ว แล้วก็ได้รับพระบรมราชานุญาต หื้อนำเอาพระนามาภิไธย หรือว่า พระปรมาภิไธยของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พปร ประดับไว้ตี้ด้านหลังวัตถุมงคลทุกอย่างทุกองค์ จะได้มอบหื้อทุกท่าน ต๋นละนึ่งชุด ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว โยมแม่ร่วมทำบุญนึ่งต้น ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง นึ่งต้น ขอบคุณอนุโมทนาบุญกับปี้หนานอินโสม เตปิน พิทาจารย์ หรือว่าปี้หนานอินโสม เจ็ดสี ร่วมเป๋นเจ้าภาพนึ่งต้น และก็ได้ปรารภจะฮับเป๋นเจ้าภาพเสากุฏิสงฆ์แหมนึ่งต้น ต้นกี่แสน ปี้หนานบอกว่า เอานึ่งต้น ต้นล้านก็เอาอยู่ สาธุ ขอบคุณหลายๆ ขอบคุณกับโยมวิมล โยมปี้หมอมัทนา โยมนัทประคันอำพันธ์ ร่วมทำบุญนึ่งต้น ขอบคุณโยมไพรินทร์ ดวงสวัสดิ์ ยังเนิ้ง สารภี นึ่งต้น ขอบคุณโยมแม่เพ็ญศรี อินทจักร หลงขอดป๊าว นึ่งต้นเนาะ ก็ฮับไปเรื่อยๆ เพราะกุฏิสงฆ์นี่จะใจ๊งบประมาณจะเป๋น 10 ล้าน ก็ฮับไปหอมนักหอมน้อยก็บ่ว่ากั๋นเนาะ อันนี้เป๋นตี้เจ้ามูลศรัทธาตี้ร่วมบุญกุศลตวย อนุโมทนาขอบคุณทุกท่านตวย ก็จะไปตั๊กไปตายตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ก็เดี๋ยวก็ไปตังบ้านเนาะ วันนี้มากั๋นหลวงกั๋นหลาย ตึงครูบาอาจ๋ารย์ ตึงพระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธามาเป๋นก๋ำลังใจ๋กับตุ๊ลุงตวย ใผว่าตุ๊ลุงอะหยัง ตุ๊ลุงในวัง ตุ๊ลุงในวัง ก็ขออนุโมทนาขอบคุณเนอะ โยมสุปราณี รูมา เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณ เจริญปอนคุณโยมสุพรรณี เจริญปอน โยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา น้อมกราบไหว้สาเจ้า สาธุ ถวายความเคารพต้านเจ้าต้านพระครู อะหยังก็ลืมจื้อไปละ จื้อใหม่ ชัยวิชิต จื้อใหม่นี้หยังฮู้ลืมไปละ ต้านเจ้าเข้ามาชมอยู่ ถวายความเคารพต้อนฮับเนอะ เจริญปอน ต้อนฮับ ตางหน้าจอมันหาย โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอน โยมปี้หนานล่า ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว เจริญปอน โยมขวัญ อินทยศ กราบไหว้สาครับผม สาธุ เจริญปอน โยมปี้อ้ายต่ายเนอะ ปฏิวัติ ยาสมุทร เจริญปอน โยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สา สาธุเจ้า เจริญปอน เจริญปอน โยมปี้ชิดชบา เจ๊ แม่เลี้ยง ชิดชบา กราบไหว้สาเจ้า จะเอากี่ต้นก็แจ้งมาเหียเด้อ แม่เลี้ยงชิดชบาต้องหลายต้นหน่อย เจริญปอน โยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน โยมสมทรง สิทธิตา ไหว้สา สาธุ เจริญปอนเด้อ เจริญปอน คุณโยมสมศรี พรหมเมือง เจริญปอน ปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อท่านพระครู สาธุเจ้า เจริญปอน ขอบคุณกับปี้หมอเนอะ ทุกงานทุกครั้ง ปี้หมอไม่เคยขาด ร่วมบุญกุศลกับตุ๊ลุงกับตางวัดมาตลอด สาธุ อนุโมทนาตวย เจริญปอน โยมตู่สุรัตน์ เสาคำเนอะ กราบไหว้สาครับผม สาธุ เจริญปอน เจริญปอน ปี้หนัน อินสม เตปีน สาธุ ไหว้สาบารมีธรรม สาธุ เจริญปอนกับปี้หนันตวย ขอบคุณบุญฮักษาเนอะ ตี้ได้เมตต๋าตางวัดวังสิงห์คำตวย เจริญปอน คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สา สาธุเจ้า เจริญปอน โยมปี้อัญชลี คำกิติ สาธุ อนุโมทนาตวยเนอะ เจริญปอน โยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอน แล้วก็มีเจริญปอน โยมแม่ดาหวัน คำวังเนอะ แม่เลี้ยงน้อย กราบไหว้สา สาธุ เจริญปอน เจริญปอน คุณโยมสมทรง สิทธิตา แล้วก็ต้านนายกอานนท์ สิงห์ตาแก้ว สาธุเนอะ เจริญปอน วันนี้ต้านนายก อดีตนายกตำบลต้าวังต๋าน ว่าตี้นายกตำบลต้าวังต๋าน วันนี้ต้านนายกอานนท์ สิงห์ตาแก้ว เข้ามาติดต๋ามฮับชมตวย สาธุเนอะ แล้วก็มีพิทาจารย์ชนพัฒน์ อุดมสิริโชค ไหว้สาครับตุ๊ลุง เจริญปอน ป้อหลวง ป้อกำนัน ไหว้ฮ้องไว้ก่อนเนาะ สาธุเนอะ ขอให้สมบารมี ถ้าได้เป๋น ถ้าได้ตุ๊ลุงจะไปอะหยังก็ฮ้องขวัญหื้อเนอะ บ่าวแปงอะ หมื่นเดียวปอละ สาธุ อนุโมทนาบุญ นี่คือตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ได้เข้ามาติดต๋าม เดี๋ยวขาดตกบกพร่องใดๆ ก้อยไปติดต๋าม ลืมหลัง ไปคอมเมนต์เอาเนอะ โอ้ บุญนัก ขอบคุณบุญฮักษาทุกรูปทุกท่านตวย เอาละ เหลือเวลาแถมน้อย ไปตางบ้านก็เดี๋ยวจะน้อยจ๋วย เพราะวันนี้คลื่นสีขาวได้เมตตาลิงก์สัญญาณจากจังหวัดน่านเป็นต้นมา น่าน แป้ ละปูน ลำปาง เจียงฮาย พะเยา เจียงใหม่ ใผจะอู้จะเอ่ยกับตุ๊ลุง หรือจะร่วมเป๋นเจ้าภาพต้นเงิน สมทบสร้างโฮงหลวง ตี้อยู่ตี้นอน จะได้มีตี้อยู่ตี้หลับตี้นอนสบาย ก็แจ้งเข้ามา ไม่ฮ่วมก็ไม่เป็นไร ให้กำลังใจด้วยการโทรศัพท์เข้ามา 3 นาทีสุดท้าย เจริญปอน เออ ว่าจะใด ว่าจะใด โอ้ บ่ว่าจะใดละเอียด บ่ว่าจะใด ไหว้สาเจ้าตุ๊ลุง แล้วว่าอันตุ๊ลุงจะสร้างว่าหยังเหรอ กุฏิอะ เออ จะแป๋งบ้านนะ อ๋อ เจ้า เจ้า บ้านลุบ้านพังละ เออ มาจ้วยกั๋นเด้อ เจ้า เออ มาจ้วยอยู่แล้ว เออ สาธุเนาะแม่เนาะ เจ้า อนุโมทนา ขอบคุณโยมแม่อำไพ กองราช แม่คือดอยสะเก็ด ติดตามด้วยเสือใต้ นางสาวปราณี พยัคฆไคหพล เจ้า สาธุ เจ้า สาธุ อนุโมทนา ขอบคุณ ผอ. 104 เจ้า เออ วันนี้บ่ได้ บ่ใจ้ก้า 104 มีนี้มีไป 20 คลื่นปู้น ตึงคลื่นสีขาว ตึงคลื่น 104 ตึงคลื่น 96 ร่วมหมด ก็เดี๋ยวก้า 104 เดี๋ยวจะน้อยจ๋อย ขอบคุณทุกๆ สถานี เออ สาธุ อนุโมทนา เอาแบ่งกั๋นอู้คนละน้อยเนาะ วันนี้หลาย เอาเจริญปอนสายต่อไป กราบไหว้สาบารมีธรรมท่านอาจารย์พระครู โอ้ วิสิทธิ์ ครับผม หายไป นึกว่าไปตางใดละอี้ ฟังคลื่นวัดบุญวาทย์ชัดเจนดีนะครับ อ๋อ อันนี้ใครเนี่ย น้องเบี้ยวครับ ก็ว่า สุขจะว่าบ่จะตั๊กก็กั๋วบ่ใจ้ เออ สาธุนะเบี้ยวเนาะ ก็ไปต๋ามสังขารธรรมอย่างตี้บอกตะกี้นะกะ 60 ปี๋ 70 ปี๋ สาธุเนาะ ไอ้เบี้ยว น้องเบี้ยว โอ้ หายไปจะนักจันเมิน เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า มาแล้วเจ้า นางสาวจันทร์คำแฉ่งบุญ อายุอานามก็ได้ 8 ขวบ เจ้า เจ้า สาธุนะเจ้า เออ เอาแหม 20 แหม 40 ปี๋เนาะ สาธุ อนุโมทนาบุญฮักษาเด้อ ขอบคุณแม่อุ๊ยหม่อนจันทร์คำแฉ่งบุญ 89 ละ เอาสายต่อไป 0817836540 2 นาทีสุดท้าย มีไหม ใครจะอู้ตวย วันนี้ตังเวียงป่าเป่าดักปิงนี่ เวียงป่าเป่ามาสักคน ตังน่านก็ป้อหนานประเสริฐ ตังน่านนี่จะมีเปิ้นเหลือไว้เจื้อ ป้อหนานประเสริฐ นอกนั้นดักปิง ตังเจียงใหม่ละปูนเฮานี่ดักปิง ตังฮอด ตังดอยเต่า ไม่มาเลยวันนี้ ใครจะอู้ตวยตุ๊ลุงเข้ามา ถ้าบ่มาก็จะลาแล้ว จะหมดเวลาแล้ว มีไหม ทดเวลาบาดเจ็บ หนึ่งสาย มีไหม บ่มีแล้ว อ้าว จบ หมดเวลา เวลาหมด หมดเวลา ขออนุญาตนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเนาะ วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อา